އޭ، މަޑުކޮށްބަ. މިހާރު އަހަރެމެން ނުކުތާގެ 2026 ވަނަ އަހަރުގެ ފުރަތަމަ ދަތުރަށް އައިސް މިތިބީ ޝަވިޔަނި ކަނޑިތީމަށް. ޝަވިޔަނި ކަނޑިތީމަކީ ޝަވިޔަނި އަތޮޅުގަ އެންމެ ފާހަގަކޮށްލެވޭ އެއްރަށް. މިރަށުގަ އެންމެ ފަހުން މަޝްހޫރުވި މީނދަ ބޮޑު ސިންގާ މާ ކަނޑި. އިނގޭ މި ކަނޑި ބަލާލަން އެކަނިވެސް ކަނޑިތީމަށް އަންނަން ފުދޭ. މިރަށަކީ ދި ތާނަ އައިލެންޑުގެ ނަމުގަ މަޝްހޫރުވެފައިވާ ރަށެއް. އެހެންވީމަ މިއަދު ކިޔާދެން މިއުޅެނީ ޝަވިޔަނި ކަނޑިތީމުގެ މުހިއްމު ނުކުތާތައް. ކަނޑިތީމު މަރުޙަބާ! ރާއްޖެ ވަރަށް ގިނަ ރަށްރަށަށް އަހަރުންނަށް އާދެވިއްޖެ. އެކަމަކުވެސް މިހާ ގިނަ ވާހަކަޔަކީ މިކަހަލަ މައިޒާންތައް ހުރި ރަށަކަށް ހަމަގައިމުވެސް އަދި ނާދެވޭ. އެހެންވީމަ މިހާރު މިހިރީ ނިކަމަތި ކިޔާ ތަނެއްގަ. މިތާ މީނީ ނިކަގަހެއްގަ ޓްރީ ހައުސްއެއް ހަދާފަ. އިނގޭ އެހެންވީމަ ހިނގާ ދާން މައްޗަށް އަރާން ދާން. މިތަނުގަ މިހެން ހުއްޓިލާ ހުންނައިރުގަ ހިތަށް އަންނަނީ ވަރަށް ރީތި ދިވެހިވަންތަ ލަވައެއް އިނގޭ. މާ ކަނޑުގެ މެދު ތެރޭ ވާ ހަމަ ހިމޭންކަމެއް ވާ ދިވެހި ރާއްޖެ މީ އޯ. ދެން ބުނާނަމަ އެކައްޗެއްވެސް ނެތް. މިހާރު މިދަނީ މިއޮތީ ބޮޑު ދޮންވެލި ފަސްގަނޑި ކަނޑިތީމުގެ ބީޗު އިނގޭ. ތަނަށް ގޮއްސަ ކޮފީ ތައްޓެއް ބޯލަން ދެން. މިހާ ހިތްފަސޭހަވާނެ، މިވަރަކަށް ދެން ހިތްފަސޭހަވާނެ. ހިނގާ ދާން. ކޮބާ؟ ސަޅި ދޯ؟ ވަރަށް ސަޅި، ވަރަށް ތަފާތު، ހަމަ ވަރަށް ޗާލު ބީޗެއް މީ އިނގޭ. އެހެންވީމަ ކަނޑިތީމުގެ އެންމެ މުހިއްމު އެއް ނުކުތާއަކީ ކަނޑިތީމުގެ މި ބޮޑު ބިޔަ ދޮންވެލި ބީޗު. އިނގޭ ގާތްގަނޑަކަށް 50 ފޫޓަށް ދެމިފަ އޮތް މިތާނގަ ކުޅެންވީ ބީޗު ވޮލީވެސް ކުޅެންވީ، ބީޗު ހޭންޑްބޯލްވެސް ކުޅެންވީ، ފުޓުބޯޅަވެސް ކުޅެންވީ، ހުރިހާ އެއްޗެއްވެސް ކުޅެންވީ. އެހެންވީމަ އާއިލާއެއްކޮށް އައިސް މަޖާކޮށްލާ ސަކަރާތް ޖަހާ އަދި ހިތްފަސޭހަ ވަގުތުކޮޅެއް ހޭދަކޮށްލަން ވެސް ހަމަ މިވަރުގެ ތަނެއް ނެތް. ލައިން ބީޗަށް އައިސް ކޮފީއެއް ބޯލަން. މިހާރު ކޮފީ ބޯން މީނަ ކޮފީ ބޯން އިންނަ ގަޑި އުނދަގޫ ކުރަން ހަދާނެކެއް ނެތް. މިރަށުގެ އެންމެ ހާއްސަ އަނެއް ނުކުތާއަކީ މިރަށުގެ ރާޅާ އަޅާ ސަރަހައްދު. މިތަނަށް މިކިޔަނީ ބޮލި ކައްޓަކުޅި. މިތަނުން ހަމަ ރާޅާ އެޅުމުގެ މުޅިން އާ ޖީލެއް އުފެދެމުން ދާއިރުގަ މިތަނަކީ މިރަށަށް އަންނަ މީހުން ބަލާލަން އަންނަ ވަރަށް ސަޅި ތަނެއް. މީ މިރަށުގެ އެންމެ ހާއްސަ އެއް ނުކުތާ. الله أكبر، الله أكبر. ކޮބާ މިރަށުގެ އެންމެ ސަޅި ވާހަކަޔަކީ ނޫނީ ތާރީޚީ ގޮތުން ދައްކާ ވާހަކަޔަކީ ފީބޯގެ ވާހަކަ. އިނގޭ ދެން ފީބޯގެ ވާހަކައެއް ބަލާލާއިރުގަ ބޮޑުތަކުރުފާނު ޕޯޗުގީޒުންނާ ހަނގުރާމަ ކުރެއްވިއިރުގަ ކޮންމެ ރަށަކަށް ވެސް ވަޑައިގެން އެރަށުގެ މީހުން އިސްލާމް ކުރައްވަނީ. ދެން މިރަށަށް ކޮންމެ ފަހަރަކުވެސް ވަޑައިގަންނަވާއިރުގަ ފީބޯ ކިޔާ މީހަކު މި މީހާ ގޮސް މިއޮއް ކުޑަ ރަށުގަ ކުޑަދޫގަ ވަޅެއް ކޮނެގެން ފިލާ މި އޮންނަނީ. އެހެންވީމަ އޭނާ އަތެއް ނުވާނެތާ ދޯ. ދެން ބޮޑުތަކުރުފާނު ވަޑައިގަންނަވާއިރު އަނެއްކާ ރަށުތެރެއަށް އަރާ ރަށުގެ އެންމެން ކާފަރު ކުރަނީ. މިގޮތަށް ހަމަ ނޭނގެ ދެން ކިތައް ފަހަރު ކަމެއް މިކަން ހިނގީކީ. އެންމެ ފަހުން ބޮޑުތަކުރުފާނު ވަޑައިގެން، ފީބޯ އަތުލައިގެންފަ މަރާލުމާ ހަމަޔަށް ހަމަ ކޮންމެ ފަހަރަކުވެސް މިރަށް ކާފަރު ކުރިކަމަށް މައުލޫމާތު ލިބެނީ. އެހެންވީމަ، މީ މިރަށުގެ ތާރީޚީ ގޮތުން ބަލާއިރުގަ ފާހަގަކޮށްލެވޭ މުހިއްމު ނުކުތާއެއް. ކޮބާ މީ މިރަށުގެ އެންމެ ހިތްފަސޭހަ ތަން. އިނގޭ ބަލަ، އިރުއޮއްސޭ މަންޒަރު ބަލާލަން ހަމަ މިވަރެއް ނެތް. މީ ބުންބަރު ކިޔާ ތަނެއް. މިތަނަށް އައިސް މިތާ ކައިރިމަ ކުޑަރަށް ބަލާލާ މިތަނުގަ ދެން ވަރަށް ހިތްފަސޭހަ މަންޒިލެއް މީ. އެހެންވީމަ، މާލޭގެ މި ހަލަބޮލި ކަން ދޫކޮށްލާފަ، އެހެން ވީކެންޑަކަށް ނޫނީ ދުވަސްކޮޅަކަށް ޖައްސާލަން ކަނޑިތީމަކީ ވަރަށް ސަޅި ރަށެއް. އަދި މަޑުކޮށްބަ. ކަނޑިތީމަށް އަންނަން ޖެހޭ ގޮތް ކިޔާދޭން ޖެހޭ ވަންނަ. ކަނޑިތީމަށް އަންނަން ޖެހޭ ގޮތަކީ، އެންމެ ފަސޭހަ ގޮތަކީ ފްލައިން ފިޝް، ފްލައިން ފިޝް ލޯންޗުގަ، ފްލައިން ފިޝްގެ ވެބްސައިޓަށް ވަދެލީމަ، ފްލައިން ފިޝްގެ ސީޓު ހުރިއްޔާ އެނގޭނެ. އެހެންވެ ފްލައިން ފިޝުން ހަމަ ލޯންޗުގަ ބާރު ސްޕީޑުގަ އައިސް ކަނޑިތީމަށް އާދެވޭނެ. އެހެންވެ ފްލައިން ފިޝުން އަންނަން ވާނެ އިނގޭ. ކަނޑިތީމު މިހާރު މި ތައްޔާރުވަނީ ހަމަ ލޯކަލް ޓޫރިޒަމަށް ފައްކާވާން އިނގޭ. ތައްޔާރުވާއިރުގަ މިހާރު ރަޖިސްޓާޑް ދެ ގެސްޓް ހައުސްއާ ހޯމް ސްޓޭ ދެ ތަނަކާ އަދި މޭ މަހު 18 ކޮޓަރީގެ ބޮޑު ރީތި ގެސްޓް ހައުސްއެއް ހުޅުވަން އެބަ ތައްޔާރު. އެހެންވީމަ ކަނޑިތީމަށް އެންމެން ވެސް އަންނަންވީ އައިއްސަ މި ރީތިކަން، މި ހިތްގައިމުކަން، މި ހިތްފަސޭހަކަން އިހުސާސް ކޮށްލަން.